ជាដំបងខ្ញុំព្រះករុណាសូមក្រាបថ្វាយបង្គំដល់ព្រះថេរៈនិងថេរៈគ្រប់ព្រះអង្គនិងសូមជម្រាបជូនដល់ពុកម៉ែបងប្អូនខ្មែរទាំងនៅក្នុងប្រទេសកម្ពុជាក៏និងពុកម៉ែបងប្អូនខ្មែរដែលរស់នៅតាមបណ្ដាប្រទេសនានាលើពិភពលោកដែលចង់បានសិទ្ធិប្រជាធិបតេយ្យនៅកម្ពុជាពីខ្ញុំការីធ្វើការឡាយពីប្រទេសជប៉ុនទៅបាទជម្រាបសួរម្ដងទៀតដល់ពលរដ្ឋខ្មែរទាំងអស់តើពលរដ្ឋសុខសប្បាយដែរទេហើយនៅក្នុងប្រទេសកម្ពុជាយើងរាល់ថ្ងៃតើពលរដ្ឋខ្មែរមានមតិអ្វីដើម្បីចង់រិះគន់ទៅដល់មេដឹកនាំដើម្បីស្ថាបនាដែរទេបាទសួស្ដីសេងស្រីលក្ខនឹងឲ្យសុំបងប្អូនបានចូលទស្សនានឹងគឺសុំแชร์ម្នាក់មួយផងណាកុំខ្លាចแชร์ណាកុំខ្លាចแชร์ហើយแชร์ហ្នឹងគឺខ្ញុំមិនចង់ឲ្យแชร์ឲ្យខ្ញុំល្បីក្នុងការឡាយវីដេអូពីរឿងអ្វីផ្សេងទេគឺខ្ញុំចង់ឲ្យបងប្អូនแชร์ហ្នឹងគឺដើម្បីដាស់តឿនដល់ផ្នត់គំនិតពលរដ្ឋខ្មែរមួយចំនួននឹងដាស់តឿនដល់មេដឹកនាំដែលជាមានដឹកនាំដើមមិនបានបំរើផលប្រយោជន៍ដល់ប្រទេសកម្ពុជានិងមិនបានបំរើផលប្រយោជន៍ដល់ប្រជាជនខ្មែរហើយមុននឹងខ្ញុំនិយាយពីបញ្ហាផ្សេងៗនៅក្នុងប្រធានបទថ្ងៃនេះអញ្ចឹងមុនដំបូងគឺខ្ញុំសូមសំណូមពរដល់ពលរដ្ឋខ្មែរទាំងអស់អ្នកដែលមានលេងឬប្រើបណ្ដាញសង្គម Facebook ឬអនឡាញអីគឺសូមជួយចុះឈ្មោះតាមប្រព័ន្ធអនឡាញដើម្បីខាងគណៈបកសង្គ្រោះជាតិនៅក្រៅប្រទេសយកឈ្មោះពលរដ្ឋខ្មែរទៅប្តឹងដល់តុលាការអន្តរជាតិអំពីនីតិរដ្ឋភាពនៅកម្ពុជាអញ្ចឹងមុននឹងនិយាយគឺខ្ញុំចង់ឲ្យបងប្អូនមើលនៅកម្មវិធីក្នុងការចុះឈ្មោះតាមអនឡាញសិនហើយសូមបងប្អូនអាចចុះឈ្មោះឲ្យម្នាក់មួយម្នាក់មួយមកណាគឺដើម្បីស្ដារប្រទេសជាតិយើងឲ្យរួចផុតពីរបបផ្ដាច់ការហ៊ុនសែនរបៀបនៃការចូលរួមគាំទ្រលើញ៉ាំតាមប្រព័ន្ធអនឡាញដំបូងសូមចូលទៅកាន់គេហទំព័រឬផេកគណៈបកសង្គ្រោះជាតិដែលជាភាសាអង់គ្លេសថា Cambodia National Righteous Party សូមជម្រាបសួរបងប្អូនជនជាតិនិងខ្ញុំចាមណែតជាជនរបស់ខេត្តកំពង់ធំនេះខ្ញុំតៅសុភាគឺជាយុវជនមកពីខេត្តបាសេនុថ្ងៃនេះខ្ញុំធ្វើវីដេអូនេះដើម្បីគាំទ្រយុទ្ធនាការបញ្ចប់ស្ថានភាពនៅកម្ពុជាហើយយុទ្ធនាការនេះគឺជាចលនាមួយជំរុញនិងស្វែងរកការរួមរស់គ្នាតោតប្រឆាំងនឹងអំពើឃោឃៅនេះនាំជនល្មើសទាំងអស់នោះមកផ្ដំទាតដើម្បីផ្ដល់យុត្តិធម៌ជូនជនរងគ្រោះបញ្ចប់នីតិរដ្ឋនៅកម្ពុជាយុទ្ធនាការនេះចាប់ផ្ដើមពីការប្រមូលញាស់ពីប្រជាពលរដ្ឋទូទៅនិងតាមអនឡាញដើម្បីចូលរួមក្នុងយុទ្ធនាការនេះសូមបងប្អូនទាំងអស់គ្នាចុចលីខាងលើការចុះឈ្មោះចូលរួមញាត់តាមប្រព័ន្ធអនឡាញដំបូងសូមចុចលើលីងខាងលើដែលភ្ជាប់ជាមួយវីដេអូជំហានបន្ទាប់សូមចុចលើប្រអប់ពណ៌ក្រហមដែលមានពាក្យថា Sandy's Petition ដើម្បីចុចទៅកាន់ប្រអប់ព័ត៌មានលោកអ្នកត្រូវបំពេញឈ្មោះនាមត្រកូលនិងអ៊ីមែលរបស់លោកអ្នកក្នុងករណីលោកអ្នកមិនចង់បង្ហាញព័ត៌មានផ្ទាល់ខ្លួនសូមដកសញ្ញាធីបនៅក្នុងប្រអប់ខាងក្រោមទាំងពីរនេះនូវព័ត៌មានរបស់លោកអ្នកត្រូវបានរក្សាការសម្ងាត់បន្ទាប់មកសូមចុចលើប្រអប់ពណ៌ក្រហមដែលមានពាក្យថា Sandy's Petition នោះការចុចឈ្មោះលើញ៉ាត់គាំទ្ររបស់លោកអ្នកបានសម្រេចបន្ទាប់ពីចុចឈ្មោះគាំទ្រលើញ៉ាត់របស់លោកអ្នកបានសម្រេចរួចហើយបើសិនលោកអ្នកមិនចង់បរិច្ចាគទឹកប្រាក់សូមគ្រាន់តែចុចលើប្រអប់ខាងក្រោមដែលមានពាក្យថា No I'll share instead ជំហានបន្ទាប់លោកអ្នកអាចចែកចាយបន្តនៃការចុចឈ្មោះគាំទ្រលើញ៉ាត់តាមប្រព័ន្ធអនឡាញណាមួយដែលមាននៅក្នុងប្រអប់ទាំងនេះឬប្រសិនបើលោកអ្នកមិនចង់ចែកចាយគ្រាន់តែចុចពាក្យថា Done អង្គការស្រ័យចាំពីទួនអាមៀនតាមបៃគិនិករនៅកម្ពុជា
บาทนั่นนี่คือจีวิตโอระเบียบจอหนัดจอหยัดคือระเบียบจอชั่วโมงระบบโปรดมาเยื่อตามประปอนออนไลน์ดาวใบขณะปะสังครุจิตในกราวประเทศยกชั่วโมงโปรดมาแต่งอ๋อเติบดังดอตลากาออนตรจิตอ่าคือยื่อคือสมนมโปอ่อบานชั่วโมงโปรดมารอบเมินรอบสายเนี่ยคือดามใบไอ้คือดามใบยื่นโยชมพูรัฐมารอบเมินสารเนี่ยนั่งเติบดังดอออนองตลากาออนตรจิตดามใบไอ้เกี่ยมีตุ่มนกจัดท้าโปรัฐมาปัจจัยมีกาจิจวนมีกาเพื่อบาปีระบบดักนอมระบบอุนสารเหม็นจังคือสมสมนมโปห้อยสมนมโปที่ติดดอกรมาแตงอห้อยยื่นดังไฮทาปฏิกำนาดบอยืนกำปงแต่จูบหนึ่งปัญหาคือปัญหาทมปัญหาทมนั่นคือได้ซาเยื่อเมียนเมดักน้อมที่อายองยุนจังเปียธาอายองนี่คืออายองคือกาเทอกากาบ่มเป็นกาเงียกรุบแบบยางดำใบกบแต่ดอถนัดเลยดอกบอเกจังเปียธาอายองนี่คือจิตกาเทอกาบ่มราอ่อยเกเบอร์บ่มราอ่อยจิตซานี่ไอ้วิ่งมันทวายตีแต่นี่คือจิตกาบ่มราตัดดอจนจิตยุ่นตัดดอจนจิตจันหายยืนดังหายท้าพอวัตถุสัตว์ตังปิดโดนตาขมายืนระหดหมดดอสอบไงนี่คือยุ่นเมียนบ่มน้องเล็บโยตึกใดกัมพูชีจังหายแต่บ่มน้องเกเหมือนตอนมาสำหรับคือเกเทอร์ครบจมนอนนะมหาจิตตาหรือบอยนเล็บยกตั้งใดกรรมวิจัยคือเพื่อครบจำนวนตั้งปีประบาดเจเจธาติปีเราโหดหมกดอสอบไงนี่เราโหดหมกดอจอมกบาทนแสนแต่มาดองจังปัญหาจำเปียจำปนดาเพื่ออายุนเฉลี่ยอากาเล็บโยตั้งใดกรรมวิจัยเล็บยกเสร็จตะกันเนื้อสอบมาอย่างมันคือได้ซาตายเมดักนอมยืมคือเจียบ้าบ่มราระบอกกี่จังดาวใบประตูบ้าบ่มราอายองยวนเจียใหญ่บ้านคือซ้อมชั่วโปรดขมายจีก้นขมายแต่งอ๊อกดาวใบยังประตูนี่มีดักนอมอายองยวนนี่เจียบ้านจังไอ้เล่านี่คือขยมเบิลมาโจหมดวิธีนบดไงนี่คือเมียนปีวิธีนบดคือทีนบอตีมวยคือฮองลิมบอนสโลฉาบออยซอมแรงซีสลับดาบใบประตูชิมทำไมสมนุสุราต้าชิมทำไมยังเจียนโหนานังนี่เจียววิทินบอตีปีไอวิทินบอตีใบตีอีวิทินบอตีมวยนะสลอมซอมตกนะไอวิทินบอตีปีคือกลอนขมายชอบอ่านเทียนบอตติใบคือตาโกนขมายเห็นต่อสู้เละบ่องดาวใบกาปีประเทศจีดครูนไอดาวริเตนี่เจี๊ยบเทียนบอตดาวขยมเลือกล้างจังยังเงียบหมกโจดอประเทศบอตติมวยเมื่อกาปียกมือนี่ขยมบานสนับกาสมเพียรูเบียงจุมวยจีมวยหนึ่งโลกห้องลิมให้สมนุสุธาตาชิมทำไมดาโลกห้องลิมกองปงแต่รีบจอมโกรงไอ้ต่อไอ้โจหมกเพื่อนโยบายดาใบโดดบอกคนแซนนี่ตาชีนนนาหายตาคนแซนชีนนนาหายห้องลิมชีนนนาหนึ่งซ้อมแรงซีเจียนน่ะฮาดาไว้บ้านเจียห้องลิ้มเมียนบ่มน้องจ้องอายซ้อมแรงซีฉับสลับดาใบประตูชิมทำไมจังคือยอมจ้องอายโปรดทำไมแต่งออกปิจารณาเนื้อสมได้รบห้องลิ้มเบอร์เส้นจีห้องลิ้มเมียนบ่มน้องจ้อง
สตาประเทศกัมพูชีมีบ่มนองจองปดโดจนประกาศฮุนเซนจ่อฮาดาไว้บ้านจีฮองลิมมันไว้ประหาฮุนเซนบ่ายจีหมกไว้ประหาซอมแรงซีฮ้อยไทม์แปลงบอนอ้อยซ้ำซอมแรงซีฉับสลับติดจังโกนขมายกูแต่ปิจารณาจำนวนหนึ่งนะรอทั้งไงนี่ยื่นสำนัวสูธาตาส้มแหน่งซีจีเนี่ยเทอร์เอาไปประเทศกัมพูชีเล็กลงจีเนี่ยเทอร์เอาไปบัดบองเกาะตรอจีเนี่ยเทอร์เอาไปบัดบองสายใดตามบนตัวพรมแดนจีเนี่ยเทอร์เอาไปบัดบองอีบีเอหรือเกาะจีฮอนสายจ่อให้ระไว้บ้านจีฮองลิมหนึ่งกรมปะปุ่นบอกฮองลิมตั้งแต่หมกไว้ประหาเตอร์เลอร์ส้มแหน่งซีไว้ประหาเตอร์เลอร์มอนเตย์หรือบอกกันนะปะส่งโปรเจกต์ดาวเชียมอนตรีรบบกนักปะเพลิงเตียนกาปีมนดาวเหมือนตอนบานรวมโจเนียเชียมวยกนักปะสุดมนุษย์จังคือขยมนี่เย่เป็นโอทําไงนี่ซ้อมนี่เย่ตะกันลูกตาฮองลิมหนึ่งเหมือนตรีหนึ่งเนี่ยคอนโทรรบบฮองลิมจังอ๋อดาวเชียปะปุ่นนิยมเชียมวยหนึ่งกำตกฆ่านะให้รวมแตงเชียนเนี่ยปะนิยมเชียนมุ้ยซ้อมแรงซีก็ได้บ่เนี่ยน่าด่าเฮียนเจนนี่เย่หมกไว้ประหาแต่คณีไอ้คือยอมซ้อมทัวร์การนี่เย่ตะกันเนี่ยแตงออกเนี่ยแตงออกคณีหนึ่งหายจมพัวโกจมโฮหรือบอกยอมน้องนิ่มยอมเชียนโปรดน้องนิ่มยอมเชียนอยู่ไปจนคือยอมประกันจบเนื้อกันหนักปะซองครูจิตคือซอมแรงซีนึงกำศคาเชียมนุษย์ไก่มวยใต้เบอร์เนี่ยน่ะแตงข้างซอมแรงซีกระดอยแตงข้างกำศคากระดอยหมกเจนหมกไว้ประหาแต่คนไอ้ขยมซอมลายวิตโอนี่นี่เย่เต๋อก่อนเต๋อดอลเนี่ยแตงออกนี่นังผ่องฮะโกดาวยังรอทั้งไงนี่โกดาวยังรอทั้งไงนี่คือไว้ประหาคนไอ้หรือก่อโกดาวยังเต้าโดจนปลายกาหุ่นแสนใต้เบอร์ยื่นจองโดจนกัดประกาศฮอนแซนจ่อฮัดเอาไว้บ้านเจียยื่นเมียนนอตกลมนิดกลมสกานิยมเมียนนอตกลมนิดซอมแรงซีนิยมจังคือขยมเหมือนความโตเนื้อหมุนนูนาหรือบกโกนาดาวเมียนกลมสกานิยมหรือก็ซอมแรงซีนิยมเต้คือขยมความโตกันนะปะส่งครูจีดดาคาเจนปีกาโบบันโจคเนียเจียมวยหนึ่งซ้อมแรงซีหนึ่งกำศค่าเจียมนุ่งแต่มวยจังยงก่อซ้อมเทอร์กาเก้าโตแต่ดอฮองลิมบนติดได้บ่าวฮองลิมเจียคเนียรบบส่งครูจีดเจียคเนียรบบกำศค่าเจียคเนียรบบซ้อมแรงซีจะให้เราไว้บ้านที่ฮองลิมตั้งแต่ไว้ประหาซอมแดงสีให้มันเคยไว้ประหาฮอนแซนให้ยื่นมือจมหนอดจิตราเนื้อขนมปฏิกรรมบุจีย่นมือก็ได้ตกรบบโปรดขมายยื่นมือวิบัติเศรษฐกิจยื่นมือจราจรเครื่องยนต์จราจรลอยกอฟอกยื่นมือจนบอร์เตยวนจันโจมกรุ่นเนื้อเลือดตะไดกัมพูชียังอนาถาปไตยยังเมื่อกากระบำพลายเฉยเปรย์เฉยกาลมโลบสัตว์มนุษย์ตาปัญหาแตงอ้อนั่งกาลางดอยซ้อมแรงซีหรือกับกาลางดอยฮุนไซหายเบอร์ซ้อนเฉียนเนี่ยด่าท่ากาลางดอยซ้อมแรงซีตาเนี่ยเมียนครัวบ้าด่าใบปิจารณาหายพอลเตแฮตพอลนาคละดาธาซอมแรงซีจีเนตเฟอร์บัดมองตึกได้จีเนตนอมยวนโจสลบเบอร์เนี่ยเมียนครัวเข้ามากึศคือเนี่ยมันกึศเคยธาซอมแรงซีจีเนตขบอดจีติเนี่ยนาขบอดจีเปิดประกอบคือฮุนแสนฮุนแสนกรมครัวซาตะโกฮุนนั่งมันไตรปกอลุยหรือบ่ฮุนแสนยังเมื่อบองปอนขมายต่างออกขณีโดยฮองลิมกันหน่อย
ฮองลิมเจ๊ชื่อจัดฮะอาปดสำหรับไม่เอาฮองลิมออกสำนัวสู้ฮะน้องสมัยโปลปดตาปดเต้ดาวโปลปดเมย์ดังน้องโปลปดเจียเนี่ยสำหรับโปรดทำไมให้เบอร์ปดเจียเมย์ดังน้องโปลปดเจียเนี่ยสำหรับโปรดทำไมแม่เจ้าแฮดเอาไว้น้องจำนาวนุเคยแต่รบบอคนแซนโยกแต่ปะปุ่นตาคอมกาเปียตึกในกามเชียโดยเชียโปลโปดโดยเชียนวลเชียโดยเชียคิวสัมพอนเอียงสรีโยกหมกกัดตกน้องอมเปอร์กระบอกเกียดน้องอมเปอร์ปลายคิดแต่กามปลายปุยสายเจ้ายังเมื่อเตอร์ฮอนแสนยังเมื่อเตอร์เชียซิมยังเมื่อเตอร์เฮนสมรินนั่งมันตรีจำนัดรบกันหนักปะไปเชียจนรอดไงนี่พวกอามันตรีจ่าจ่าแต่งอ้อนนั่งตาพวกเวียนั่งมันแมนเชียพวกขมายกับฮอมมันแมนเชียพวกโปลโปลหรือเต้เจ้าฮาดเอาไว้บ้านเชียพวกนั่งเวียมันเมียนโตฮาเนี่ยดาวเมียนโตเตอร์เชียเมียนโตตาพวกดาวสลังเชียเป็นประกอบให้โดยฮองลิมชื่อจับไปดาโปลโปลสำหรับไม่เออฮองลิมเจ้าน้องสมัยโปลโปลตาฮองลิมนั่งเนี่ยเมียนตามด้านประวัติศาสตร์ทำไมน้องสมัยระบบประสมัยระบบทำไมเราเงินโปลโปลตีนี่เขาจะให้พ่อดายุ่นเล็บจองเล็บอยู่ตึกในทำไมดายุ่นเล็บปอลเล็บปอลไอทำไมนะเล็บปอลไอทำไมสำหรับทำไมขย่มสนับตามกาในเยี่ยรบบลกตานวนเชียดากอดตัดสายบอมพลื้นในตลาดกาขมายกับหอมกอดท่ากอดจิตนาเลือเป้ดากอดโจเตอร์ตรวจปิ่นนัดเนโกดาวนามวยคือกอดตายแต่ปรับแต่ดอกหนักโกรธจังเป้ดากอดโจเตอร์ดอกโกดายนังคือมีนการีจอมอย่างสะอาดมีนการเทอไอโปเรียบจอมคือโปรรัตเมียนหาหอบจบกบกรอนให้เกยโยกโปรรัตดาจีนเนี่ยเมียนสักเชียมอ่อนๆโยกหมกดักตังเอาเนี่ยดักนอมโดยจีนนวลเชียโดยไอ้เมื่อนะเมื่อจังนี่เชียสมได้ดอกบอลนวลเชียดากรเลิกน้องตลากาขมายกับหอบนี่โดยจีเรื่องป้าเอจันจังอามอนเตรียกรอกคือเวียดเปิลไรมอนเตรียกรอกเถื่อกาขนมติแขกมวยจังการแขกมวยจังเป้ดาวมีนป้าจันโจตะตรุนผีนัดอามันเตรียกระนั่งเวตายแต่รีบจอมขนมติแขกโกดาวดาวป้าจันโจผีนัดนั่งเอามีนสะเทระเพียบเอาเคยโปรดรุ่นเนอร์ได้ใส่ได้สบายริ่งเอามีนใบหอบมีนจอมในฮะหอบจอกครบกรอนจังโดยนูนเชียก่อนเลิกล้างน้องตลากาขมายกับหอมจังกอดท่าเป้ดาโก้ได้กอดจ่อแต่ตรุ่นปีนึกคือเข่งแต่โปรดรุ่นเลยได้สบายเมียนจมในอาหารหอบกรบกรวนใต้ได้กามันตกจัดจมพัวมนตรีธนากร้อมลูกตาโนนเชียก่อบ้านโรกามิทีคือมุ่นหนังกอดจ่อแต่ก่อนไล่นะคือกอดมันรีกาดอกธนากร้อมเตเป็นกอดเติบดังท่าปัจจัยมีนเคงกาทั่วบาบรีขมายปัจจัยมีนเคงท่ารีขมายอดมีนจำในอาหารหอบเหม็นนี่เจี๊ยสมใดนวลเจี๊ยจังพยมจองเนยบังเจี๊ยดอกห้องลิมท่าเนี่ยดาสมหลับเออปุ่งมาได้ดอกบ่ห้องลิมนู่เหมือนแม่นโปลโปลเมย์โปลโปดเหมือนแม่นนูนเชี่ยเหมือนแม่นเอียงสรีเหมือนแม่นคิวสัมพรดิเนี่ยดาวสำลับเออปุ่งมาได้ฮองลิมกือยุ่นกือยุ่นนะกือยุ่นจังซอมปนามตือฮองลิมผ่องหนึ่งเนี่ยดาวมินอากาเตะหรือก่อนเนอร์สเปซเปิลจอมปัวกาปลายปุยซาใบชนามเชียงนู่ดาวขมายสำลับขมายนู่นี่ฮะกือจิกาลิปโป้ได้จีกาเล็บปัวปียวนหมกเลิกขมายนะยวนเล็บปัวนะยวนเนี่ยสำลับขมายยวนเนี่ยบังโจยุจนเจียดยวนเอาตือรู้
ជាមួយនឹងពលពតហើយធ្វើការសម្លាប់ខ្មែរនេះហើយគឺជាវិធីលាបពណ៌គឺជាវិធីញុះញង់ខ្មែរសម្លាប់ខ្មែរអញ្ចឹងតាមការតាមដានរបស់នោះខ្ញុំនឹងស្រាវជ្រាវប្រវត្តិសាស្ត្រមួយចំនួនខ្ញុំឃើញថាអ្នកដែលហ៊ុនសែនយកទៅកាត់ទោសពីការបន្លាយពូជសាសន៍នេះគឺសិតសឹងតែជាអ្នកស្នេហាជាតិពិតប្រាកដហើយអ្នកដើររួចខ្លួននោះគឺពួកហ៊ុនសែននឹងឯងគឺពួកកាន់អំណាចសពថ្ងៃនឹងឯងហើយពលរដ្ឋខ្មែរត្រូវដឹងថាហ៊ុនសែនគឺជាកម្មាភិបាលខ្មែរក្រហមហ៊ុនសែនគឺជាកម្មាភិបាលខ្មែរក្រហមសំនួរសួរថាចុះហេតុអ្វីបានជាហ៊ុនសែនអត់មានទោសពីនេះហើយជាចំណុចចង់ឲ្យពលរដ្ឋខ្មែរយល់ណាជាចំណុចចង់ឲ្យពលរដ្ឋខ្មែរយល់ដូចជាយួនណាវាវាយរំដោះថ្ងៃ7មករានេះអញ្ចឹងដោយពាក្យចាស់គាត់និយាយថាចៅយកភ្លើងមកដុតផ្ទះយើងហើយបែរជាស្រែកថាខ្លួនឯងជាអ្នកមកជួយពន្លត់ភ្លើងអញ្ចឹងយួនគឺអញ្ចឹងយួនជាអ្នកសម្លាប់ខ្មែរយួនជាអ្នកធ្វើបាបខ្មែរហើយហើយក្រោយមកយួនដឹងថាអង្គការសហវិជាជាតិនឹងទៅវាយរំដោះពលពតដើម្បីរំដោះពលរដ្ឋខ្មែរហេតុដែលយួនដឹងមុនទៅយួនយកថ្ងៃ7មករាដើម្បីវាយបំបាក់ពលពតហេតុអ្វីបានជាយួនវាយបំបាក់ពលពតបានគឺក្នុងជួរពលពតគឺមានកងទ័ពយួនមានដៃជើងយួនទៅយួនអាចវាយបំបាក់ពលពតបានហើយនេះហើយជាហេតុផលដែលយួនផ្ដួលរលំពលពតបានហើយជាហេតុផលដែលយួនមានគុណមកលើខ្មែរក្នុងថ្ងៃ7មករាតែខ្ញុំចង់បញ្ជាក់ថាថ្ងៃ7មករាគឺជាថ្ងៃដែលយួនមកក្តោបក្តាប់ប្រទេសកម្ពុជាដោយស្របច្បាប់តាមរយៈលើកបន្ទប់ហ៊ុនសែនជាអាយ៉ងនេះហើយខ្ញុំសូមលើកហេតុផលមួយទៀតបងប្អូនខ្មែរហេតុអ្វីបានជាយួនទៅចាប់ប៉ែនសវណ្ណដាក់គុកហើយអ្នកណាជាអ្នកចាប់ប៉ែនសវណ្ណអ្នកដែលជាអ្នកចាប់ប៉ែនសវណ្ណផ្ទាល់ដៃគឺហ៊ុនសែននេះឯងហើយហ៊ុនសែនបានយកដីកាពីយួនមកចាប់ប៉ែនសវណ្ណដោយលើកហេតុផលថាប៉ែនសវណ្ណមិនធ្វើតាមការសំណើរបស់យួនឃើញទេប៉ែនសវណ្ណមិនធ្វើតាមការសំណើរបស់យួនបែរជាហ៊ុនសែនចោទប៉ែនសវណ្ណថាក្បត់ជាតិអញ្ចឹងហេតុផលនេះហើយបញ្ជាក់ថាហ៊ុនសែនគឺជាជនជាតិអីជនក្បត់ជាតិពិតប្រាកដហ៊ុនសែនគឺជាអាយ៉ងយួនពិតប្រាកដអញ្ចឹងខ្ញុំសុំឲ្យពលរដ្ឋខ្មែរទាំងអស់ឬចាស់ចាស់ក្នុងសម័យពលពតបើចោទប្រកាន់ពលពតថាជាអ្នកសម្លាប់ជាតិសាសន៍ឯងនោះសុំពលរដ្ឋខ្មែរជាពិសេសចាស់ចាស់ក្នុងសម័យពលពតនឹងចូលតាមដានប្រវត្តិសាស្ត្រចូលស្រាវជ្រាវថាអ្នកណាជាអ្នកសម្លាប់ខ្មែរពិតប្រាកដអ្នកណាជាអ្នកនៅពីក្រោយសម័យពលពតសម័យខ្មែរក្រហមនេះពិតប្រាកដអញ្ចឹងសរុបមកវិញគឺអ្នកដែលសម្លាប់ខ្មែរពិតប្រាកដគឺយួនណាហេតុអ្វីបានជាយួនសងសឹកសម្លាប់ខ្មែរក្នុងសម័យពលពតយើងមើលទៅសម័យប្រមុខរដ្ឋលន់ណុលសម័យប្រមុខរដ្ឋលន់ណុលគាត់កាន់អំណាចគឺគាត់បានសម្លាប់យួនចិនដែលជាពួកជនឈ្លានពានទឹកដីកម្ពុជានឹងបណ្ដែតណាបណ្ដែតខ្មោចតាមដងទន្លេបាសាក់ដងទន្លេមេគង្គឲ្យហូរទៅស្រុកយួនហេតុអ្វីបានប្រមុខរដ្ឋលន់ណុលគាត់សម្លាប់យួនចិនបណ្ដាទឹកនេះហើយគាត់ដឹងថាពូជសាសយួនគឺជាពូជចោគឺជាពូជឈ្លានពានអញ្ចឹងគាត់មិនចង់ឲ្យពួកជនជាតិចោជនឈ្លានពានមករស់នៅលើទឹកដីកម្ពុជាដើម្បីបង្កើតកូនបន្តពូជដើម្បីផ្ដំផ្ដំ
ชียกำลังดังไปเลือกยุติได้ขมายนุ่งเต้ยเมื่อประเทศจอมป้าบองปอนขมายประเทศจอมป้าให้เราไว้บ้านจียวนเลือกยุติจอมป้าบ้านนี่ให้ได้ซากาบังบังกัดปุ่ยตัวบอยยวนนะโดยการประเทศคราวมีเงินกันแล้วแค่นี้ไซฮานุไอโฮจิมิงใจใดดังไปเพื่อสังเครียมจีมวยยวนขังตะบงยวนขังเชิงเติบเพื่อยวนนั่งบังกัดปุ่ยเป็นเหลือตึกใดการประเทศคราวเติบโตไอ้กัมพูชีกล่าวยังเติบบัดมองนี่กล่อมฮอคือกล่อมมาปิดไรใส่ฮานุได้จังกล่อมฮอกาบัดมองตึกใดกัมพูชีกล่าวก็ได้ตึกใดขมายกันนาเยอะนี่ก็ได้คือพิจารณาโมกปิปุชไรจีเนทเวยบัดโมกปิปุชไรนี่ก็อาจหาท่าไรสกขมายคือจีไรดาวเมียนจัดทอนะเมียนจัดทอนะเอาเกี่ยใจใดโรฮตัวตับบัดใดจังกมฮอแตงอ้อคือโมกปีปุชได้โมกปีถนัดดักนอมจีอายองยวนมองโอนเมื่อสมัยประมุกรถโลนอกดดักนอมได้ซาแต่ได้สยานุเมียนตรเจียซอคลาดเจสนับตามการยุ่งยงรบบปุอามนุอากะเตรบบปุอามนุได้จีอายองยวนบ้านเมียนจัดนั่งถนัดจีมวยประมุกรถโลนอดาควดจีเนี่ยกาเปียประเทศไม่เปิดประกอบใช่ไหมนี่ให้ไหนซาแต่สไลด์เมียนแต่เจี๊ยส่อจังขนองบอกว่าแต่ซักไม่เนี่ยดาเฮียนเล็กบองหนึ่งสไนฮะจีเปิดประกอบคือเตอร์บานสยานุเฟอร์กาสำลับเฟอร์กาปลอตีนปลอตีโตเพื่อการจับหรือดักกบเองจังตือนี่ให้ผมวัดเนกาเปียตึกใดขมายโดยจะซ่อมสรีก็ได้ซ่อมสรีเออปกติบอลลูกประเทศซ่อมแดงซีก็เตรียมเรื่องวิเวียนเจียมมวยหนังเสียหนุได้นะนี่ให้ดาวไว้บานเจียเสียหนุปีมลจอดประกันซ่อมสรีท่าจะจนวัดชิดนี่ให้ดาวซาเสียหนุคือเจียสนักดาวมีนตะเจียซ่อคือเจียสนักดาคลาดบัดบองอ่อมนายตามการยุ่งยงหรือบอปุ่มเหมือนนู่ดาจองเลิบโยตึกในกาเมจีให้ประวัติศาสตร์บ่อยื่นสลายเชื่อใช่ปะไอเกลียจิตในกาเมจีคือบ้านกาตูดหรือบอโลกตาซอมสรีเต้ดาก็เพื่อกาตูดจีมวยบารังดื้อก่อจิก้นหรือบอสำนักจุนนัดดาก็จีเนกาตูดก็จีซองดาไอเตรียมตีไอเกรดปีประมาณเท่าโดยเฉียฮอนแซนหรือกับปุ่มมอนเตย์หรือว่าฮอนแซนตายบอนโตท่าซอมจะรีจิจนกบดจิตในกรอนเตจิกาเลียปัวเตปบอปรักทำไมเบอร์ยื่นสายเชียวปัวบอสอะไรใช่ไหมเนี่ยดากบดจิตเปิดประกอบกบดจิตคลื่นไอเปิดประกอบกู้ใส่หานุกู้ฮอนแซนกู้ใส่หานุหนึ่งฮอนแซนจีเนี่ยกบดจิตคลื่นไอเปิดประกอบเขายังส่งสไฟโยนในน้องไปจับบอลนี่น้องรบบดักนอนประดการตึงเนี่ยดาวกาเปียเจ็ดปุ่มกอดคือเตอร์ฮอนแซนเจ้าจิตชนกบจิตเตอร์ฮอนแซนจับดักกบเตอร์ฮอนแซนบอลดึงเอาเคลียร์ง่ายปีประเทศของนายแค่นี้โดยจิตซ้อมแรงสีกอดเชียร์มนุษย์ดาวสไนฮาเจ็ดปุ่มกอดกดเพื่อกาครบอย่างกดและบองครบอย่างดาบใบกัมพูชีสุธาจองกรอยกดบ้านเอาไว้หมดเว้ยคือกดเตอร์เมียนโตได้ซากดจีดได้ซากดเตอร์บองดอกบองโกลดาบยวนบ่โจนองตึกใดขมายนู่ให้กดจีดนั่งเนี่ยน่าจีเนี่ยน่าเอาคือฮอนเซนแค่นี้เนี่ยกาเปียตึกใดขมายเราเจ้าประกันปีฮอนแซนท่าจีจนกบฏจีดโดยจีหลกรูรองชนกระดอยแค่นี้กวดบองฮันปีกาปิดปีกาชื่อจับปีกาบัดมองตึกใดหรือบ่ปวดขมายตามสายบนตอดพรมนั้นใบจีหรือบ่ฮอนแซนท่าจีปุ่นจนกบฏจีดจีปุ่นบอมโปลสองกลมจำแนกแอสซอกตุ้ยปีท่าได้ให้สำเร็จเนยหรือตึกใดยวนโยกใดยวนหมกซองตีหลุมเลยแอสซอกตุ้ยเตอร์บานตายตังเทียบบนดึกประสบพีประสบพีนั่งเนี่ยจิตรานติดเ
เนี่ยนาธาส้มแดงซีกบดจิตกมสกากบดจิตเตอร์ตัวตัวบ้านดำนายปีรบบปลายกาฮอนแสนจอนเนี่ยนาคาเปียเนี่ยนาสไนฮาประเทศจิตเนี่ยนาแลบองประเทศจิตเป็นประกอบบ้านในหมกบิ้งบ้านแต่ออตรอบสัมบัติบ้านแต่ออายุชีวิตบ้านแต่จวบกบนี่ให้เนี่ยนาสไนฮาจิตเป็นประกอบจังพยมส้มนี่ยัยนี่ส้มบ่อนต่อนะไอโปรดขมายบ่อนต่อกาปีสไนฮาจิตยื่นกล่อมคลายบัดมองชีวิตยื่นกล่อมคลายบัดมองตรอบสัมบัติไว้ด่ายื่นคลายกู้ยื่นคลายบัดมองประเทศกัมพูชายื่นยื่นคลายกองจ่ายขมายจำนวนกล่าวยื่นคลายเตอร์จิตติสกอร์ดอกบอสยวนดอกบอสจันนะยื่นกล่อมเอาคลุนยื่นคลายเตอร์จิตจนพิติเนื้อเลือดตึกได้กับนายดอกบอสลุนนี่ไว้ด่าขยำคลายให้ขยมซ้อมเลิกล้างปีกาและบองรบบอลประเทศซ้อมดังซีบันเตจกาปีโลกประเทศซ้อมดังซีมันต้นบ้านโจทเฟอร์นโยบายมันต้นบ้านคลายเจียขณะดักนอมรบบอขณะปักกดมีนทรอบสัมบัติจิตราเนื้อขนมประเทศบารังนะคือกาปีกดเฟอร์เจียมันไตรกระทรวงการเงินบอประเทศกระทรวงการเงินบอประเทศนะกอดเนื้อมีนทรอบสัมบัติจิตราเนื้อสกปรังดากอดคอมก่อสร้างดาวกำลังเยื่อชีมหรือบกอดดาวจำแนกดังหรือบกอดกาปีกอดเนื้อสกปรังเป้ดากอดตรึงรามสัมได้กรอมเป้หนึ่งฮุนแซนพรุ่งเนียดอกกอดเจนปีมันตรีกระทรวงการเงินตื้อดาวกระทรวงยุติธรรมสมโตนะเปนุซอมแดงซีก็เจียมมนตรีกับน้องคณะปะพ้นสมปัจใต้ดอยเคดอยสมดักกรมเปนังคนแซนเคยทาซอมแดงซีเจียมมนตรีสะอาดอ้อมเพื่อไอปุ่นนั่งเพื่ออำเภอปุกอ่อนลุยเหมือนบ้านสมดักกรมเปนังคนแซนปลุกเหนี่ยดอกซอมแดงซีเจนปีมนตรีกับน้องจูกับคณะปะพ้นสมปัจดอยซอมแดงซีมีนชันเตะโดยที่ปกรบกวดซอมซารีกวดบนโต้ปัญญาจัดหมกบ้ากันหนะปะลุนไอ้คือกันหนะปะเพลิงตีนดาวใบไอ้ดาวใบจ้องนาตึกประเทศกัมพูชารวยพอดปีกันยามได้ยุนดาวใบจ้องไอ้โปรดทำไมมีนจีบเพียบทูเทียมีนกางีเทวกรบกรบนี่เติบกวดจมเนี่ยสกจัดลวดตรอบสมบัติเนอไอ้สกปรังมกบ้ากันหนักปะดาบใบโปรดทำไมห้อยระหดกดเฟอร์ดอกหนักเมียนกาปุ่มมนตรีระบอฮอนเซนนะเบาครอบใบแต่เลิกกรมปัตตะกอลระบอหลบประเทศซอมหลังซีเทียนนี่ฮะเจี๊ยจก้าจมนายและบองระบอหลบประเทศซอมหลังซีดอกฟงปูเข้าใจกดเฟอร์หนุ่ยโยบายตั้งปีกดเมียนตรอบสมบัติสลบสลอมระหดหมกอ๋อตรอบสมบัติดอยซาไว้ดอยซาก็เชี่ยวมันเตรซาซ้อมเชี่ยวมันเตรสัจจริตจ้าแล้วยังเพื่อยังเมื่อในโยบายหรือบอฮอนแซนนั่งมันเตรหรือบอปูฮอนแซนปุ่นนี่เพื่อในโยบายตั้งปีกรอหรือโฮดอมินถ้าปุ่นนั่งมินดอยซาไว้แตงฮอนแซนก็ได้แตงมันเตรหรือบอฮอนแซนก็ได้คือปุ่นนั่งมินดอยซาลุ่ยสมบัติจิตลุ่ยสมบัติจิตจิตลุ่ยดอยตรอบสมบัติดอยซาเบิร์ดเชียมปีโปรดขมายเบิร์ดเชียมปีโปรดขมายอย่างมันยังมือตะบองปอนขมายปอเตะหลุดที่ปีเชียตาปอตายโดยเชียมไปจับปอนนั่งปอเตะจับเซมเซจิจานทิศเกตไตแต่ดอจมนุยดามไม่ไอรถทาบิบาฮอนแซนโยกจมนุยนั่งแต่ช่วยดอโปรดขมายตาสมนัวสู้ท่าเป็ดดาเก็บต่อจมนุ้ยไอรถทาวิบาฮอนแซนฮอนแซนมีนยกจมนุ้ยแตงอ้อนั่งเตะช่วยโปรดขมายดาหรืออ่อนคืออ่อนเต้โปรดขมายแตงอ้อคนนี้คืออ่อนเต้นี่ฮะขยำจ้องนี่ยายท้าโรบบอฮอนแซนจนจุ่ยเชียมเรียกขมายดอยตามรอยแยะจนจุ่ยยกจมนุ้ยปีบอรเต้ดอยตามรอยแยะจนจุ่ยตามฉบับนี่เตะหมดโรบบอฮอนแซนสับไงนี่แค่นี้โดยเจ้าพระพระทางจราจรก็ได้ตาปีในดาพระปีจราจรปีโปรดนี่
ตาฮอนแซนบานยกดักจีสมบัติรอดเต้สมบัติจีเต้อเต้รัวกาพะปีฉบับจราจอแตงอ้อฮอนแซนบานไอลอยนังแตงอ้อเตอร์ดอมตัวลิจราจอเตอร์ดอมมอนเตรย์รบฮอนแซนแตงอ้อคือขมิ้นบานดักนองสมบัติจีเต้นี่เฮ้ยคือจีเมดักนอมเจ้ามาเสียจีเมดักนอมดาจีอายองบอร์เต้ให้สมนัวสู้เตี้ยถ้าให้เอาไว้บ้านจีฮอนแซนเฟอร์ไอโปรักมาจำนาสล็อกให้เอาไว้บ้านจีฮอนแซนเฟอร์ไอบัตอีบีเอให้เอาไว้บ้านจีฮอนแซนเฟอร์ไอเซตตะกันึกนองสล็อกทำไมตะบัตมองอ๋อนี่ไงคือจิโก้บ่มน้องหรือบอยุ่นจิโก้บ่มน้องหรือบอยุ่นคือยุ่นเบียมิ้นโก้บ่มน้องมันจ้องไอโปรทำไมรู้นึกน้องปฏิกรรมนายครูนายติมันจ้องไอสกทำไมนังมิ้นเศรษฐกิจหรือโปรทำไมมิ้นจีแบบเพียบทูเทียมมิ้นกลางเงียบเวติให้เราไว้บ้านจียุ่นมิ้นโก้บ่มน้องจังคือด่างใบเล็บโยตึกใดกลางปุ่นจีจังสมัยนี่เกมันไม่ปราสังเครียมเต้เกปราจิตศาสเกปราจิตศาสเห็นยังเกปราจิตศาสบันดิ้งขมายเอาจำนาสอกท้ายเกลือกลางท่าฮอนแซนเลือกลางท่ากาเอาโกนขมายเต๋อเทวขยมเกจยาเกคือช่วยเลือกดมการเศรษฐกิจในสอกขมายนี่ให้คือเจียกพนดกลมนิดโรบบจนพนักกาโรบพนดกลมนิดโรบบปวดมันนูนละงงคลายรูปบ๊อบปุ่มนู่นละงงพลายจังโดยลูกตานูนจีกอดเลือกลางจังกอดท่าย้อนจองเล็บยกตะใดขมายคือตามโดยแยกบนต้นจังตามโดยแยกบนต้นจังคืออุตีหอโดยจีบปวดพลันจองเล็บสัตว์เชี่ยมจังนะจองเล็บสัตว์ฉลุจังตัวฉลุนังเมียนเม็ดทมอย่างหมดพลันกันด้วยตายพลันตือรวมปวดรวมรึดเอาต้นจังสัตว์ชลุนังเปดาพลันรวมรึดต้นจังสัตว์ชลุหายพลันหนึ่งบากมดดาบใบตุ่มปีเล็บชลุบนมัดดองมันติดมัดดองมันติดจังโดยเฉียสกมายังรอทั้งไงนี่คือยวนกำปงแต่แปลมโนกงวิเชียโดยเจียไอโปรดขมายจำนาสล็อกโดยเจียบ่มโปรโปรดขมายตามจำในฮะนี่เจียบ่มโปรนี่คือบ่มโปรมารุเรียงกายนั่งบ่มโปรเอาไว้ได้สำคัญนุคือบ่มโปรพนดกำหนดนะบ่มโปรพนดกำหนดจังขยมเมื่อเคยรอไงนี่พนดกำหนดหรือบอกโกนขมายคือเตาโปรเราโปรตามกาบ่มโปรระบบยุนเฮานะเราโปรตามกาบ่มโปรระบบยุนเฮาเฮาไอ้บ่าวเยอะเหมือนน้อมขณีบ่นทราบไอ้ตอนเปย์ไปเลียเต้คือเหมือนยูเต้ดอกชะน้ำติดโกนขมายหนึ่งคลายเตอร์เจียมมนุษย์โปรต่างออกขณีหนึ่งสลับสลับสลับแต่งรูปนะหนึ่งสลับแต่งรูปบอมป์อุนมนุษย์โลกกรบจิตซะอาไว้ดาคลางมองพอนุคือพนดกำหนดคือปัญญากระเตาปัญญากระเตาให้อาไว้ดาการตาผิดใจเฉียงพนดกำหนดนุคือชันเตะเบโดงคือเบโดงเบโดงนั่งเหมือนเม่นดาเบโดงสไนฮาโรเวียงใส่หนังโปรตีมันเม่นสไนฮาเละบองชีวิตโรเวียงใส่หนังโปรเละบองชีวิตดาเบโตรสมบัติคือเบย์ดงสไนฮาจิตเฮียนเล่าบองจีวัดด่างเบย์จิตเฮียนเล่าบองรถตรอบสำบัดด่างเบย์จิตนะจังรอทั้งไงในขยมเคยท่าพนดกลมพนดกลมนัดโปรทำไมพี่จราจรกลมปงแต่โปรให้การเล่าบองรถบอสโปรทำไมมวยจุ่มนวลทุ่มคือเล่าบองด่างเบย์แต่สไนฮาเล่าบองด่างเบย์แต่ตรอบสำบัดเล่าบองด่างเบย์แต่ใส่ได้สอกตัวขลุ่นเต้แต่การเล่าบองดาวใบจิตคือโปรดทำไมจิตจันมันตอนบานเถื่อติจังยมหนีเย็นนี่จองอ่อยโปรดทำไมแต่งยุบไปจนแต่งยุบไปจักกันด้วย
คือเตาบ่อนบ่อนซาบเตารกน้ำบ่อนซาบจิตปอลดาโยนดาอ้อยนี่จังดาใบบ่อนบ่อนซาบจิตปอลดาโยนดาอ้อยบ้านคือเอาไว้ดาโยนจีเวียงนุคือเครื่องยินสระใส่ละใบซีซองหายยังเตียงนกกลมนั่นน่าล้อล้อหมกเว้นคือโดยเจียกาตามดานปอดมีนกาตามดานเนี่ยดักน้อมกาตามดานเนี่ยทวนโยบายนะเจียบแซคือยังเตรียมเรียนอ่านเสือเพลย์บ้านจะได้เสือเพลย์นะดาวเตะโต้งนั่งต่อบอดตาดาวเตะโต้งนั่งจำนวนสำคัญสำคัญอมปีกาเลิกตุยประเทศจีนอมปีกาเลิกตัวนัดกับนักลุ่นยังตอนนะนี่ยังเตะบอลซาบลุ่นยังไอตอนนะบาดยังมันน้อมเนี่ยบอลซาบลุ่นยังไอตอนไปเวลีเต้คือขย่มหนีใหญ่ๆคือดับน้ำตึงมกติดกัมพูชีหนึ่งเตะยุนเล็บยกบานดอยสัทธาโปฮอยจังคือขย่มหนีใหญ่นี่คือจองไอโปรทำไมต่างอ๋อมกปดบอลซาบนำโปแต่งออกเนียนะด่างใบเชียดยื่นให้ด่างก็ด่างใบครูนยื่นได้ด่างใบครูนยื่นเวียนมันเซอร์สำคัญที่คือด่างใบกองชายยื่นจำนวนกล้าวจะติดนะด่างใบกองชายยื่นจำนวนกล้าวจะติดมาสู่ที่ได้บอลบอลต่างออกเนียดังฉบับดังฉบับมันประกอบทักไม่หรือจ้าที่ถ้าก็มันประกอบท่ามนุษย์จ้าด่างก็การขนมสมัยอ่ะโปรรวมในขนมรบบโปรโปรนั่งกอดดังฉบับได้ขย่อมเหมือนการต้นสมัยโปรโปรแต่ไว้ดักขย่อมดังฉบับคือขย่อมสลายจิตตาของวัตสัตว์สนับหายยังสนับเนี่ยในขนมสมัยโปรโปรสนับเนี่ยดักน้อมขนมสมัยโปรโปรได้กอดหนีใหญ่นะได้กอดหนีใหญ่ยังอายมองวิเพียยังอายมองปิจารณาวันนะสักกระเดพุ่มนะวันนะสักกระเดพุ่มเพ่เหมือนเพ่เวียเหมือนปัญหาเนี่ยดาท่าขย่มเพ่เหมือนเพ่เวียเหมือนปัญหาไปชะบ้าเหมือนชะบ้าเวียเหมือนปัญหาไปจ้าหรือทำไมประวัติศาสตร์ทำไมอดมีนดังชะบ้านั่งสมดายเตลือเนี่ยดาโรนในขนองระบบนั่งดาไอท่าดังปัญเจ้าดังชะบ้าไปสำคัญเอาไว้ดายังดังชะบ้าคือยังตามนานประวัติศาสตร์นะยังเจดสรองเปี่ยสมดายเนี่ยในขนองสมัยกาหนังหรือเนี่ยดักน้อมขนมสมัยกาหนังโมกวิเพียน่าสมวันนะสักกระเดพุ่มจังเนี่ยนาธายอมมากระดอใบกระดอยยอมความโตซอมแมงซีกระดอยท่าขย่มมากับใบเดชาความโตสมแรงสิเนี่ยท่าเจ้านี่เฮ้ยจ้องมันจะท่าปุ๊เนี่ยท่าสมแรงสิจีจนกระบอกเจี๊ยสมแรงสิทั่วในโยบายไอ้กับกอกับฟองไอ้นั่งเฮ้ยคือเจี๊ยละสมัติพ่อหรือบ่ยุ่นคือเจี๊ยสับคือเจี๊ยยุบจนดากันนะกะไปเจี๊ยจนบ่งเรียนไอ้ทั่วชั้นไอ้นั่งไอ้จังเนี่ยดาวในเย่เข้าปีกาปัดคือเจียยุบจนนากันนะปะปะเจียจนบ่องเรียนบ่องหัดเอาทัวช่ายนะนี่ไอ้เลิกตามสมได้รบบลกรูโซนนาราเติ้ลส้มแหลงซีบองอยู่ไว้คลาโดยพี่ยอมเลิกปีส้มแหลงซีดับบองนี่จังกวดเบอร์กอดมันควายควอลปีประเทศจีนมันควายควอลปีโปรดทำไมกอดนอนตายแบบปนกองกอดรู้สังงอมเนื้อแต่ประเทศฝรั่งกอดตรอสมัดกอดใจมันควายนะใต้ให้เราไว้บานเชียกอดเนื้อมันตกรู้เนื้อประเทศฝรั่งมันตกดอยซากอดเคยตักได้กรรมไปเชียตรอบอร์เตยวนจองเล็บโยกเคยโปรดทำไมรู้ได้ปีบ้าเวตันนี่เติบกอดมกบากันนะปะเคยนี้กอดเพื่อนหรือโยบายด่างใบเชียดด่างใบโปรดตั้งปีกอดเมียนตรอสมบัติสลอกสลอมหน่อยล่างมกดอยดอลดอยอ้อตรอสมบัติได้ซาไว้ได้ซาแต่กอดเชี่ยวเหมือนเตยซาซ้อมเชี่ยวเหมือนเตยสมอตรองเ
ชียเมปะลอสำหรับปรถไม่ให้ยื่นกันเล็กหมกมือเมดักนอมฮอนแซนนั่งเหมือนเตรดบอฮอนแซนเวอร์เนยโยบายตั้งปีกรอหรือโฮดอมเบียนนะโดยอาบันดัดเกลียวชุกตั้งปีเกลียวชุกลางหมกดอมบันดัดประสบเพียได้ซาไว้ได้ซาอำเภอปกอันลุยได้ซาอำเภอลุ่ยจีดอำเภอกบจีดเติบปุ่นนั่งเหวี่ยงมีนบ้านจังส้มเหมือนเจ็ดแต่ดอกโกนขมายต่างอ้อนี่ท้ายเนี่ยนาทาส้มแดงซีกบดจีดกึมสกทากบดจีดกือเจียสมัตตพอกือเจียยุบจนกันหนะปะส่องปลอดเจียจนบองเรียนไอ้เฟอร์ชกายนะส้มประดามเตอร์วันหนักสักกระเดภูมิพองนะนั่งจังประเทศกัมพูชายืนบ่ายืนจะโปรดยังมันชื่อจ้ายังมันระบบกู้เบี้ยมันไอเตอร์รุ่ยเบี้ยมันไอรุ่ยพอดปีจนประกาศฮอนแซนทีให้บ่ายืนขนมเนียมยังขีปโปรดขมาเชียวเชียวมาจ้าประเทศโปรดขมาเตอร์จำนะลัทธิปีลัทธิประเจียทับปไตยประเทศดาประกันจบเนื้อลัทธิประเจียทับปไตยคือลัทธิเนื้อเลือโปรตีมาจากประเทศมันไม่เนื้อเลือเนี่ยดักนอมตีจังโปรตขมายเตอร์จังนะลัทธิประเจียทับปไตยคือลัทธิเนื้อเลือโปรตเจียทนาเลือดบอกทนาดักงอมจังขยมซ้อมไอโปรตมายกลทิรบบอกลุ่นยกสุดรบบอกลุ่นหมกปลาเลือดเลือดเตือดเลือดจนปลายกาอ่ะยองยุนหุ่นแสนยื่นกรมยกลทิรบบอกยื่นแต่กอบเจ้าแต่กอบเจ้าอยู่อยู่เตือดเวียนหนึ่งปกรลุยเวียนหนึ่งบัดมองห้อยจังยื่นเตือดเจ๊กกอกกายกหมกปลาเวียนเมานักโปรตมายบ่ายื่นจังเอาประเทศยืงกงวงจ้องเอาอนาคตโกนขมายยืงรูปบานดอยประกอบดอยศิษย์ในศกประกอบดอยสนามอย่างยมหนึ่งจ้องเอาประเทศกัมพูชีเมียนกาเงียสำรับดอกโกนขมายทั่วกรุบกรอบเนียมันเอาจำนาสลักเตียนุคือยืงเติร์ฟโดรูปบอกประเทศกาดาจีอายองยวนฮอนซานิจเจียบ้านเฮายืงรุกเมดักนอมดาวมินพนักกลุ่มนัดมีนปัญญาฉลาดไว้หนึ่งมีนกาต่อมเนี่ยต่อมนงกาตูดเจียมวยโปรตีนหรือเทปเชียทับปะไตเลือดปีพบโลกโดยเจียโลกประเทศซอมแรงซีโดยเจียโลกประเทศกึมสกาเจียมนูแต่มวยนี่เติบประเทศยังรีจำรัดห้าไอ้เบอร์โดยประสาโดยฮองลิมหรือเยธาบอลไอซอมแรงซีฉับฉลับหนึ่งแอปอังโดยเชียงทำไมนู่เชียงทำไมเจียเนี่ยนะสำนัวโซธาส้มแดงซีกอดเฟอร์นโยบายเจียงสามสิบชั่นนำกอดแล้วบ้องตรอบสัมบัติอ้อกอดแล้วบ้องเปย์เวลีสบายกอดอ้อดามใบประเทศจีนกอดเหมือนไอตอนพัดโดจนพลายกาฮอนซานบานพองจะต่อมรอมเชียมทำไมโดยฮองลิมเลิกลางนี่ฮองลิมจังเลิกปีเนี่ยนะจังเลิกปีกรมมโนไปเชียหรือจังเลิกปีเนี่ยนะบ่จังเลิกปีกรมมโนไปเชียก็เวียนนักใจนะเวียนนักใจนะนะเวียนนักใจนะไอ้สุธากรมนัดปัญญาหรือบอกกรมมโนวิเชียนังสมากรมสกาเต้สมาซ้อมแรงซีเต้กรมมโนวิเชียนังมันอาจสมาเฉียวมวยนังเออมันเตยคมหรือบอกสังครูเฉียวมวยพ้องมันบ้านประฮาลนังปืนกัญญาปืนโรสพ้องนะให้จ้องไอ้ดักนอมจ้องโปรเชียงทำไมนังอาจโดนฮอนไซมันเต้รอทั้งไงนี่ฮอนไซน์คลาดเปโรสัตเจียงเจียงคลาดกมโนวิเชียร์ติดให้ระวังเปโรสัตเมียนใบดงสนายฮาเจียปนประกอบเมียนโกดายชุบมาล้อจะกมโนวิเชียกมโนวิเชียเมียนโกดายไงกมโนวิเชียกรอนตายเจียมโนใส่คำใบคำใบด่าเมียนมหาจิตตาขปูนะจองไอจอนชงจอนหรือกบ้าเออคนไอที่รอดกมโนวิเชียแค่นี้เออกี่ตัวเออตัวฮอนไซน์จับดักกบมันน้อมเนี่ยแต่ช่วยเออที่น้อมเนี่ยเนี่ยหมกไว้ปะฮะซ้อมแรงสีน้อมเนี่ยหมกไว้ปะฮะมันไตรกันนะปะส่องครูจิต
ให้อ่ะเออคนไอ้เนี่ยจอบกุกได้ซาฮอนเซนให้น้องเขาแบบโตท่าเออคนไอ้จอบกุกได้ซาซอมแดงซีซอมแดงซีมีสักไอ้เติร์ดเฟอร์ไอ้กึมสกษาจอบกุกจังหวัดท่าพระกรมนิดนี่ซอมปนามแต่ดอหลกตาห้องริมนังมันไตรประกันปะปุกกึมสกษาพองนะให้ขย่มนายแต่ความโตกึมสกษาซอมแดงซีจีมนุษย์แต่มวยบาก้มตกคาหรือก็ซ่อมหนังซีใบกลมนึกแต่บาปะทำไมคือขย่มชุบทั่วกาความโตเปียงปีเนี่ยตายมาลองนะบ่เนี่ยหนังปีแต่เมียนกลมนึกแต่ใบบังการปะทำไมตายบ่ก็ส่งก้มตกคาซ่อมหนังซีเนื้อตายเจียมลูกแต่มวยขย่มเนื้อความโตจีนิคือกันนะปะสองครัวจีนนั่งเซ่ให้เสาะอันอาชกายองเกซี่ตัดเซ่โซ่ไม่มันไอเตอร์พ้องไอ้มาตัดเซ่ของมันเจได้จังซอมปนามเตอร์ดอโปรทไม่แตงอซอมปนามเตอร์ดอมันเตอร์ดอกบกนะปะสองครูจีแตงอบาปิดเชียสไนฮะจีบาปิดจีจองมันกาพลาโปรเมนเตียงมันเตอร์กันนะปะสองครูจีเตียงเนี่ยกอมโตรคณะปะสองโครจิตชกเทวว่ากาไว้ปะหาคณีไอ้นะโกจมโฮรบอยืนแต่มวยกุดคือซ่อมแนงซีกึมสักฆ่าคือเจียมมันน้องแต่มวยโกดาวยืนแต่มวยกุดคือโดจนปนิกาฮอนแซนดาวบีสนาปฏิกรรมเชียร์ยืนเอาอีรุ่ยพอดปีบอร์เตชเลียนเปียนเจ้ายวนหนึ่งจันนี่เจียโกดาวรบอยืนจังไปเต้านี่คือซอมปนามพญาแต่ดอโปรดขมายแตงออกห้อยดามใบดามใบโดจนปลายกาบานเนื้อขนองระบบดักนอมปลายกาคือเตาเมียนกาเฮียนแหลบบองโดยหลบปูแกมเลยกดบานเลือกลางจังคือเตาแหลบบองแตงกำลังกายแตงกำลังจัดแหลบบองแตงตรวจสอบบัตรเชี่ยวิเศษเตาเฮียนแหลบบองแตงจีบดเตติดดามใบกลมเอาประเทศกัมพูชายืนนั้นเตยยุนกระดับกระดับหายดาวใบชีวียงกลมเอาเตยบ่อนดาซาโกนเจ้าจมนวลกระดอยท่าขมายนกนองสมัยฮอนไซนี่ปิดชีอดบานกาปิดชีอดมินผยอยเม้นดาวบ่อนดาวเอาประเทศกัมพูชาเตยบัดบ่องนางเอ๋ยจังคือสมพนามแต่ดอโปรขมายแตงอ๋อบ้าเหมือนจ้องเอาเตยบ่อนดาซาโกนขมายยืนจมนวลกระดอยคือเตยกาเทเรบอมระเตยกาเมียนชันเตะเตยกาเมียนใบดงดาวใบโดจนปลายกาบานหายเบิร์เนี่ยรวนนู้สงอมยกแต่สักใดซอกรวนนู้ดายมันโรบอลเรื่องประเทศจีนรวนนู้ดายมันโรบอลกาชื่อจับโรบอลโปรดขมายเต้โดยเปียโรบอลโลปูแกมเลยกดบานเลือกลางจังท่าเบิร์เนี่ยมันเทอะไว้ซอกกลมกงตายตัวตัวโรงได้ตายกรอนตายเหมือนตอนดอเปิลนะนี่เตยจำไว้ใช่ปะให้อ่ะเลยนี่คือเวียดดอเปิลคลาคลาหอยเนี่ยด่าตายแต่มันชื่อชาเรื่องประเทศจีนเนี่ยด่าตายแต่สาวยมเตยเลอโปรดขมายด่าเตยเกย์พรอนยกได้ด่าเตยเกย์สำลับไอ้เลยนี่กบปงแต่แคลมอดอครูนไอหอยนะกบปงแต่แคลมอดอครูนไอหอยหอยสมน้ำเตยดอมันเตยรบกันนะปะปะเจียจนพองไหนบ่าเนี่ยจีกโกนขมายเมียนเชียมขมายก่อนเนี่ยมันอาจรวยพอดปีกาเพื่อตกโตมันเองปีสำนักยุนเปย์ทั้งไงแข็งมกเปย์ดาวยุนกันกับปฏิกรรมจีได้สมเมาอาดบ่าขมายคั่วจีขมายเหม็นคั่วยกคั่วหมกกิดล่างเป็นจะหายกล่อมเอาขมายมือเงี้ยบ่าหายขย่มในใจนี่ก็ขย่มมันสมบัติเพย์โตก็ขย่มมันบานเมืองงี้ได้แต่คนอ่ะขย่มจ้องในใจดักเตือนแต่ดอกไม้มวยจำนวนดาวมันเจ๊ชื่อชาไปเรื่องแบบประเทศจีนดาวมันเห็นเล็กบ้องอ่ะใบดาวใบประเทศจีนนะดาวมันเห็นเล็กบ้องดาวใบประเทศจีนบ้องโอนมันบักเล็กบ้องไอ้คนแต่ลายเป็นโอนในใจโดยขย่มก็เป็นล้อปนเปย์แต่ให้จังบาน
บองปอนขมายในขนมสลักก่อนตายแต่เลิกล้างท่าเอาขยมในเย่ยังไม่บ้านในเย่กี่จับเนี่ยขยมจ้องเลิกหัดพอตรองนั่งบนติ๊กบ่าในขนมสลักเยิ้งในเย่มันเนี่ยปีเนี่ยปรากฏจีฮอนแซนจับให้โดยเนี่ยโดยอยู่บนจนตือทัวกาตอว่าดอนเลยหลบรูรองชนจังแค่นี้เตอบูนดอกเนี่ยเนี่ยดาเจนมกคลางอย่างเก๋วีนังจับกลมเรียมจับบ่าสั้นเฉียงบ่าสั้นเฉียงโปรักมาเอ๋ยังโยลปิลลึกที่ไปเจียทับตายต่างออกนี่ยังกราวโชนี่ยังต่างออกนี่ยังกราวโชต่อมาต่างออกนี่สมนัวโซธาตาฮอนเซนอาจับยังตูแตงโนโกบานตีจังเนี่ยดาตายตาหนียังท่าขยมเนื้อขนมสลดหนียังเหมือนบานตีนี่ฮะคือเฉียมนุษย์ดาวมันสกอลทิรบกลุ่นดาวมันสกอสต์รบกลุ่นจังก้มบ่ายสกอลทิยังสกอสต์รบกลุ่นนะยังกระดกโชว์ในยัยต้องออกนี่ยังกระดกโชว์ต่อมาต้องออกนี่ยังเมื่อโดยบองโปรไทยโดยโปรก็ได้ขางตะบองแค่นี้กรอนแต่เมดักนอนไทยเธอมันอ้อมันติโปรไทยเกยนอนขณีกระดกโชว์ดาวใบเพื่อปฏิกรรมตมแหละไออูจันโอจาจิงเนื้อบทเต็กอะไรแข็งทะบงร้อนแต่หมันไตรประสบเพียมันเนี่ยเวอร์กาเหมันกอบใบจมพัวบทเต็กเจ็ดจมพัวโปรคล้วนโปรเกนอมกันในกราวโชตอว่าตมแหละเพียมจอโปรขมายึงเมียนชันเตะได้หรือเต้เมียนชันเตะได้หรือเต้จังยำเลือกหายเลือกเตี้ยตามสมได้หรือบอลหลบปูแกมเลยบ่าเนี่ยมันเท่าไว้ซะก็คงแต่ดอเวนเนี่ยได้กรอนแต่วีเหมือนตอนหมกดอนะให้จ้ามาใช่ปะให้เปี่ยมวยเตี้ยไตรด่าไตรด่าฮาบันดอยตึกกู้จิตไตรด่างบไตรด่าฮาบันชราตึกกู้จิตไตรด่าคลังจังยืนกองเพื่อจิตไตรด่าบันดอยคลุนตามตึกนะกับไอ้ตึกเอาเตียงยืนบ้านกับไอ้ตึกเอาเตียงยืนบ้านยืนเตยจมเนี่ยจิ้มวยตึกโฮเตยเจยกขมงยกจังไก่จังไก่นั่งกับดาบใบยกชนะตึกหออยู่กูยังเตะหายบรรจัดตึกจังโตรถมายังก่อโดยสอบไงได้ยังกลมต้นโตเติร์ตามกากลมเรียมกลมหายกลมต้นโตเติร์กามตามกาโอเตียงเติร์ตามสองกลมโอเตียงระบบระบบพลแสนจังโดยขย่มหนีเย่ปีคางดามจังกูยังกลมบ่อนดอยไอ้คลุนยังเตยธนามบ่มปอลหรือบ่อยวนคือยังเตยบ่อนสาบธนามบ่มปอลนั่งไอ้บ้านน้องเปย์ปัจจุบันนี้บ่อนสาบธนามบ่มปอลนั่งคือธนามปอลนั่งคือยังเตยจีเวียงกาพักสระกาชั่วบารายกาสาบเครื่องยินกาเล่นระบายซีซองนะกาตาแตงอ้อนั่งไงคือจิตธนามปอลหมกเลิฟนอตกับนึกธนามปอลแต่เลือดรุกเรียงกายกาบริโภคจมในมกปียุนโดยเจียสัตว์บนลายดาวเมียนจิตกิมีจังคือขยมสมสมนมโปรติดเตอดอปกไม้บองโอนแตงเนะกรองเนะสายจำกากระดอยเมียนได้ตุบบ่อเนะกรองบ่อทามันเมียนได้เลียดดามเตติงพังเมาติงพังกาเมาดักดามจังเกรย์ดามบนลายบองกากรบแบบยางดาวใบเทอเจียจมในอาหารโคลนไอให้บ่อเนะสายนะกมตกได้เจ้ายื่นกายปลายได้ยื่นมกน้ำบ่อนลายเมียนบ่อนลายทอมมาจีดนะหนึ่งเครื่องเตะกรบยางด่างใบบอดิพกคลุนไอยื่นกล่อมจำแต่เต็งยุนนะถ้าแบบใบบานเฉียยื่นดังทาจมในยุนเมียนธนามโปไลตายยื่นเนื้อแต่จมเนื้อเต็งในห้าคือเฉียบนอดกลมนิดนกกำนัดกู้จีกาเชิลหรือบอกโปรทมายมวยจำนวนนะกำยกเพียบเชิลหมอกดักขนองขัวนะจะเกรย์กรอนแต่จิตได้กอบเจ้าก็ไปโดนได้ชี้กรอนแต่จิตได้กอบเจ้าก็ไปโดนได้สลายตะบนติดบนตัวเตอร์วิรุ่ยจะให้เราไว้บ้านจียืนนอนเนียกรบกรบนิกเชิลนี่ฮะกู้จีนำบอมโปรแต่เลิกนกกำนัดนะจังยำจองไอสนอมโปไอโปรทมายแตงอเราบ่นทราบนำโปรแต่งอ้อนี่ไอ้บ้านขนองปัจจุบันนี่ก่อมอ้ายหัวเปลนะจ
ล้อในขนมสก๊อตดูเจียมันเค็งยวนนาเหมือนเนี่ยมกเฟือจะวายไข่เต้ไม่ก่อทายวนดักน้อมอ๋อโอเคอันนั้นบองไฟโยครุนไอ้นักบองไฟโยครุนไอ้ทายเบอร์บองมันโยหายบองไฟโยครุนไอ้ก็ไม่ขยำเบาสไลนะก็ไม่ขยำเบาสไลยังไฟโยครุนไอ้ยังมือตื้อยังมือขนมสังกุลมาสอบไงตื้อถ้าดาวใบบานบองทามันเคียนยวนมาทั่วจะวายแค่ยวนอัดบานทั่วจะวายแค่ที่ยวนทั่วเชียขณะดักนอมพมพมจะจราอันเลือดจะวายแค่ตะตีดยังมือตื่นนะโดยเจียปวกอาศกไอซานหนังปวกอาเชียงวนหนังนะปวกอาภัยสิพานปวกอาศกตู่ใหญ่หนังโดยเจียตะโกฮนแสนบนรานิฮนแสนเจียหนอนาเจียสไลยุนอาฮนมันแน่เจียเนี่ยนาเจียโกนอาเล่ดอกทองหนังบนรานิฮนแสนอาฮอนมานี่ฮอนมานัดเชียนนามีฮอนมานาเชียนนาเชียกโอนฮอนซานจีมวยโอนยุนจีเชียมยุนให้บ่ท่ามันเคยุนมาโทรจีไวแคทอ่ะแล้วบองปิจารณาครูนายเตอร์นะให้ก่อมีนภูมิคละตามสายบรรทัดตรงนายนะก่อมีนเมภูมิเมคมจียุนหายสายหายเมเปรย์เมโกยสัตสังแต่จียุนอ่ะแล้วขยมซ้อมยัยใช่ไหมขนมไตรขนมจั่วกันนะปะประชีจนสังแต่จัดสับผีโรยคือสัตตาจียุนสัตตาจียุนให้บอกบองสัวโดยเช่นบองสัวหักโดยเจียสัวโดยเจียมนุสัวเล้งสัวจองดังหรือก่อแล้วน่ะเปรียบโดยเจียมนุสละงงโอ้ในยีเตอร์บองความโตมาโรยผีโรยสู้กราฟโชว์ต้องออกให้บองโอนมาขยมรุนนองสองวิ่งก็ขยมกราฟโชว์ได้จังคือขยมตัวทักขยมในยีเข้าในยีเตอร์อย่างน่าก็ได้แต่โก้บ่มนองโก้ได้แบบขยมในยีคือขยมสมดาวตื่นเลื่อจนกบฏจิตหุ่นแซนขยมสมดาวตื่นเลื่อพุ่งนดกลมนดรบกโกนขมายมือจุ่มนวลจังมันแม่นท่าตะโกนขมายขนมสก์กราวโชติคือโกนขมายกราวสก์ก่อเตยกราวโชต้องออกนี่ได้ก่อเตยกราวโชต้องออกนี่ได้เนี่ยในขนมสก์กราวโชว์เหมือนเจงกับแรงเนี่ยในคณะสก์กราวโชว์ช่วยรอจมหนุ่ยช่วยรอตักจัดนะช่วยรอกับแรงช่วยทั่วกาตุนะนี่ไอ้คือจะกาสามกีหรือบอกนี่จังยื่นกับเปิ้งเหมือนเนี่ยมาเนี่ยยื่นบ่ายจ้องไอ้ประเทศยื่นรวยพอดปีจนประกาศคนแสนคือยื่นรวมนี่แต่งเนื้อขนองแต่งเนื้อกราวนะเนี่ยเนื้อขนองปลากับแรงปลากาเชียยิมเนี่ยในคราวปลาจมนุยปลาการเลือกตักจัดนะนี่ฮะคือจิตกับตาเจ้าจมเนี่ยใต้เบอร์เยื่อเหมือนน้อมเคลียปลาอากาตาเจ้าจมเนี่ยแต่งอ่อนนี่เต้คือเยื่อเหมือนไอเตอร์รุ่ยตีจังขย่มในเยื่อในเยื่อติดนะเนี่ยดาวแต่ไวพหาซ้อมแดงซีเนี่ยดาวจ้องยุ่งยงไอซ้อมแดงซีกำตะแคใบบักเนี่ยคือจิตเคลียรบยวนคือเจียสมัติพ่อหรือบอกกันนะปะไปเจียจนเตะโดยเจียห้องลิมนี่ก็ได้โดยเจียปุ่ยอายมสินอนนั่งก็ได้นะนั่งปุ่ยอามันนู้มวยจำนวนเตี้ยดาวเมียนบ่มนองจ้องเอากึมสักคาซอมแดงสีใบบักเนี้ยจ้องไอเมียนการปะทำไมนั่งคือเจียขเนียหรือบอกฮอนแซนคือเจียสมัติพ่อหรือบอกฮอนแซนเตะจังพยายามซ้อมมันเจียใช่ไหมดอปโปรดขมายแดงอ๋อนะดอปโปรดขมายแดงอ๋อให้โดยลงบทเทียนซ้อมแรงซีกำสักค่าจังคือก่อนเนิ่มมีนจมหอกดอกได้คือซ้อมแรงซีกำสักค่าคือเจียมมนุษย์แต่มวยแต่อ่ะเนี่ยดาวตายแต่ยุ่งยงเนี่ยดาวตายแต่บ่มใบบ่มบ้านุคือปวดอ่ะก้นใจตัวตายในขางกราวมิเต้นะจังซ้อมจมเรียบตัวดอโปรดทำไมต่างอ่ะบ่าจองมีนกาพลักโดคือยืนบ่าจองพลักโดฮอนเซนคือยืนเตอร์พลักโดนอตกับนึกครูนายสันนะยืนพลักโดพนดกำหนดพลักโดชันเตะรบกครูนายสันยังพลักโดพนดกำหนดได้จองแต่รุ่นเออสกสัวกรมครูซาครูนายนุพลักหมกจองกาเปียจิตแหล่บองหนังใบจิตอันนั้นเติบยังไอพลักโดคนสายมันจังยัง
คือขยมสนมโปไอ้ก้นขมายแตงอ้อแตงนองสลอกแตงกระสลอกไอ้เล่านี่คือยังทัวการพลัดโดเกี่ยดำบงยังพลัดโดชันเตะครูไหนยังพลัดโดนอดกับเนื้อครูไหนมุ่นหนึ่งเชียนเตอดอพลัดโดหุ่นสายบานนี่คือจีกาสนมโปหรือบอกขยมให้ก่อเชี่ยจมน้อยสำคัญสำหรับโดหุ่นสายบานได้ให้โดยเชี่ยทางมนตรีกาบอกเตจปอนกดเตอร์ขมายกาปีมซอมาไงก็ได้คือกดเตอร์นั่งดาวใบไอ้ดาวใบจองดังปีสถานอภิบนสก์ขมายดาวใบจองดังปีจะรักรบบ่ฮอนเซนดักน้อมนั่งจะรักรบบ่มนตรีฮอนเซนบองปอนขมายจะปอนนะเกดังชะมานะถ้าฮอนเซนเจียเมดักน้อมไรกาเจียเมดักน้อมมายองยุนเจียไปซะเนื้อโยเนื้อโยรอดมันไตรเนอร์ประเทศสังกปัวนะโลกยังเพลชมวกอดมาไหนกดดังชะมานะทาฮอนแซนเจียยองยุนกดดังชะมาเทียทายุนคือจิตเจ้าลุยตึกใดขมายนะกดเห็นในเย่จอมจอมกดเห็นในเย่จอมจอมประเทศดาวเมียนหลักที่ไปเจียท่าประไตเลือกไปพบโลกเกิดดังชะมาแตงอ้อขนี่แต่เนี่ยดาวเหมือนตอนชะมาคือโปรดทำไมครูนายเต้ดาวเหมือนตอนดังใช่ปะฮาเนี่ยนาคือจีเนี่ยนาเนี่ยนาคือจีเนี่ยนานั่งเลยจังปอดเต้เลือกไปพบโลกไม่ดังนอมเลือกไปพบโลกนังปวดเจี๊ยโปรดเลือกไปพบโลกเกดังใช่ปะนะท่าฮอนแซนคือจีไม่ดังนอมปอดเจี๊ยคือจีไม่ดังนอมอ่ะยองยุนแต่เนี่ยดาวเหมือนตอนดังใช่ปะคือโปรดทำไมครูนายดาวเหมือนตอนดังท่าฮอนแซนคือจีจนปอดเจี๊ยฮอนแซนคือจีอ่ะยองยุนอ่ะเลิกยมซ่องบ่มซ่องบ่งหายหมกฮอนแซนท่าฮอนแซนคือเจียเมดักน้อมดาวบ่มพลายปุยสักขมายดาวบ่มพลายปปไปในขมายดาวดักน้อมอ้อยประเทศจีนตรือบัดบองเนียเปย์แข็งหมกยังซ่อมกลขมายดังจะมาของออกนี่บ้านออกกลบองนั่งไอ้นั่งไอ้คือซ่อมบองโอนโปรดขมายในแข็งกลางเพื่อกรบยางอ่ะไว้ดายังไอ้เพื่อบ้านดังใบจีดยังนะเพื่อกรบยางอ่ะไว้ดายังเพื่อบ้านดังใบจีดยังให้ก่อส้มเชี่ยวไปเซ็กคือกลมล่างขังน้องแต้มน้องคือกลมล่างขังน้องกลมล่างแก่ท่าบอกแก่ท่าสักสักสองเครียมอ่ะคือตีเฮียนจัวมกตีเฮียนจัวมกนะมาสู้สไลบองดารายุคือกลมล่างโปรดขังน้องนี่ฮะคือเจี๊ยตีเฮียนจัวมกดาบใบชบังต่อตั้งจิมุสตร์เฮาเยื่อมีนจมเตียนมีนตัวสรวจมีนตัวสกุยจะแข่งคราวนี่พวกยังแข่งคราวคือจิตตัวดามตัวบ่มร่องสกุยนั่งช่วยนะคือจิตตัวโยงจังคือสำคัญแต่เฮียนจัวมกคือโปรดขมายแข่งน้องสลบยอมหนีเย่ล้างสอกอเนี่ยคอมผังใส่ไปสมัยแต่สักขบวนเพื่อสักสังเครียมรบบจันก็ได้รบบขมายก็ได้แค่นี้ยังเมื่อเรื่องจันบอมปองขมายยังเมื่อเรื่องจันเกิดเพื่อสังเครียมเมื่อเรื่องชายชายก็ได้นะลีไปก็ได้ยังเมื่อขบวนเกดีขบวนขบวนมวยมันอัดเนี่ยเกดโดขบวนโดโจโดหลังจังก็โดยังกำปองแต่เพื่อสังเครียมยึดสักจีมวยฮอนไซก็ได้ฮอนแซนรอทั้งไงนี่ยึดตัดซะรบฮอนแซนคือเมียนแต่กาข่มเรียมจับสำลับแต่ปปนังไงจังเบอร์เยิ้งไอเบอร์เยิ้งนอมขณีดังปียึดตัดซะรบฮอนแซนเฮ้ยยิ้งเรียบจอมตื้ยิ้งเรียบจอมขบวนยิ้งหลังวิ่งขบวนคืออะไรขบวนคือยิ้งสกอลปียึดตัดซะรบฮอนแซนไงนะฮอนแซนคือกาจับสำลับกากลมเรียมกลมหายจับสำลับดักกกจับดักกกจังครับยศศาสตร์ฮอนไซน์คือมีแบบฟันดังไอ้เล่ายื่นจีโปรดทำไมคือยื่นโยชมาหอยจังกาณาหน่ายื่นโยชมาปียศศาสตร์หรือบอฮอนไซน์น้อยคือยื่นหลบมุมไอ้โยชเนี่ยปียศศาสตร์นั่งให้ยื่นเรียบขบวนตื้อบุญถามไม่ยกเนี่ยยศศาสตร์ฮอนไซน์คือยื่นเต้าปมโมปลอมขณีย์
ត្រូវធ្វើការតស៊ូបញ្ចេញមតិត្រូវគ្រប់បែបយ៉ាងណាមានតែការប្រមូលផ្ដុំគ្នាទេប្រមូលផ្ដុំហើយយើងអនុវត្តណាអនុវត្តមកជំហានម្ដងមកជំហានម្ដងហើយកាលណាដែលយើងប្រមូលផ្ដុំអនុវត្តដោយអហិង្សាហើយយើងបានបញ្ជាក់ប្រាប់ពិភពលោកថាពលរដ្ឋយើងកំពុងតែត្រៀមនឹងបដូរហ៊ុនសែនហើយគឺសុំឲ្យប្រទេសលទ្ធិប្រជាធិបតេយ្យលើពិភពលោកចូលមកជួយសម្រួលដើម្បីបដូរហ៊ុនសែនផងអញ្ចឹងដូចជាអាមេរិកក៏ដោយដូចជាអង្គការសហប្រជាជាតិក៏ដោយគេនៅចាំមើលតែយើងទេបងប្អូនខ្មែរគេនៅចាំមើលតែពលរដ្ឋខ្មែរយើងទេគេចាំមើលថាតើពលរដ្ឋខ្មែរហ្នឹងហ៊ានប្រមូលផ្ដុំគ្នាដើម្បីក្រោកឈរបដូរហ៊ុនសែនទេបើយើងហ៊ានគេនឹងជួយយើងតាមក្រោយអញ្ចឹងខ្ញុំសូមបញ្ជាក់ត្រង់នេះថាបរទេសដូចជាអាមេរិកដូចជាអង្គការសហប្រជាជាតិដូចជាជប៉ុននិងប្រទេសលើពិភពលោកផ្សេងផ្សេងដែលគោរពនៅលទ្ធិប្រជាធិបតេយ្យគេចាំជួយយើងពេលណាដែលយើងហ៊ានប្រមូលផ្ដុំគ្នាក្រោកឈរបដូរហ៊ុនសែននេះហើយជាអញ្ចឹងបញ្ហារាល់ថ្ងៃគឺបញ្ហានៅខ្លួននៅលើខ្លួនយើងជាពលរដ្ឋទេណាបញ្ហានៅលើខ្លួនយើងអញ្ចឹងគឺខ្ញុំសូមធ្វើការឡាយប៉ុណ្្នឹងទេហើយខ្ញុំសូមបញ្ជាក់ម្ដងទៀតថាអ្នកដើរញុះញង់អ្នកដើរនិយាយចង់ឲ្យសំនាងស៊ីនិងកឹមសុខាបែកបាក់គ្នាគឺជាមនុស្សរបស់ហ៊ុនសែនគឺជាសមិទ្ធផលរបស់យួនអញ្ចឹងមុននឹងធ្វើការបញ្ចប់ লাই នេះគឺខ្ញុំចង់ឲ្យបងប្អូនចូលរួមធ្វើការចុះឈ្មោះតាមប្រព័ន្ធអនឡាញម្ដងទៀតពីដើមការ লাই ខ្ញុំបានបង្ហាញវីដេអូរបៀបចុះឈ្មោះតាមអនឡាញហើយដើម្បីយើងយកឈ្មោះគណៈបកសង្គ្រោះជាតិក្រៅប្រទេសយកឈ្មោះពលរដ្ឋខ្មែរចាប់ពី 100,000 អ្នកឡើងទៅប្តឹងទៅដល់អង្គការសហប្រជាជាតិឬតុលាការអន្តរជាតិដើម្បីបញ្ចប់និទានភាពនៅកម្ពុជាអញ្ចឹងខ្ញុំសូមធ្វើការបង្ហាញពីវីដេអូរបៀបចុះឈ្មោះតាមប្រព័ន្ធអនឡាញម្ដងទៀតអញ្ចឹងសូមបងប្អូនខ្មែរចូលរួមទាំងអស់គ្នាដើម្បីកម្ពុជាយើងណាសូមចាំមួយផ្លែតបងប្អូនសូមមើលវីដេអូណាការចុះឈ្មោះតាមអនឡាញដើម្បីបញ្ចប់និទានភាពនៅកម្ពុជាខ្ញុំនៃការចូលរួមគ្រប់គ្រងលើញ៉ាត់តាមប្រព័ន្ធអនឡាញដំបូងសូមចូលទៅកាន់គេហទំព័រឬផេកគណៈបកសង្គ្រោះជាតិដែលជាភាសាអង់គ្លេសថា Cambodia National Rescue Party
บันตบมอกสมจุดเลือกประอบปอกกระห้องในมีนปีแท้ Sandy's Petition นุ๊กการโจชมดเลยหยัดกองตรอระบาลงเนี่ยบ้านสำหรับมันต้องปิดจอชมูกก้อนตรอเลยหยัดระบาลงเนี่ยบ้านสำหรับด้วยเฮ้ยมาเส้นลงเนี่ยมันจังบริจาคตึกแปะสมกร้อนแต่จุดเลือกประอบขางกราวในมีนปีแท้ No I'll share instead ชมเฮียนบันตบลงเนี่ยไอ้ใจใจบันตบในการโจชมูกก้อนตรอเลยหยัดตามประปอนออนไลน์น้ำมุ้ยและเมียนในคลองประอบอย่างเรื่องประสันบ้านลงเนี้ยมันจองใจใจกร้อนแต่จุดเปลี่ยนแท้ดันต้องจิก้าสไลด์มันจำมีตัวนักเรียนนำไปยืนในหัวในกาบูชีบัดบองเขียมสอกสมัยเด้นะบองให้บองสอกสมัยต่างออกนี้ทีจังคือเขียมซ้อมเทอร์กาไลแต่แบบปนนังเด้นะบองโอนให้นังไอ้ได้กกก็ได้ตอนนะโอเคการในเย่บอกย่อมคือมีคลายกุกจวบอัพคลายการสลับดิเฮียนในเย่ไอ้คือเฮียนแล้วบองไงนะยังคือจะจองกลายคือสมัยบองโอนสมช่วยจอชมัวตามประปอนออนไลน์ดาวไปกันนะปะส่งครูเชียร์กราบประเทศยกตะดันยัดดังดอองตุลาการอันตรายเจ็ดดาวไปบรรจบในตอนอภิเษกในกัมพูชีบ้าสมจุ่มเรียบเลี้ยบปิดย่อมการีบ้าสมไอ้บอมโอนจุกแต่ปตทแตงบุญปากกาคืออายุวันนักขับรถและกำไว้เคลียร์เลยบายบาย